12 เดือนเป็นแสนครับพี่น้อง นะครับ ปีหนึ่งเป็นแสน 10 ปีเป็นล้าน เดินทีละก้าว กินข้าวทีละคำ ทำทีละอย่าง ลงมือทำแล้วจะเห็นความสำเร็จไปเรื่อยๆ เนาะครับ ถ้าไม่ถอดใจครับ สวัสดีครับพี่น้องครับ เกษตรบ้านๆ วิธีใหม่สร้างรายได้นะครับ ผมหนุ่มโพธิ์ไซ หัวใจมักเกษตรครับ ช่องนี้เป็นเกษตรเชิงแลกเปลี่ยนนะครับ เพื่อต่อยอด เพื่อเป็นแนวทางให้กับพี่น้องบ้านเฮาที่ทำการเกษตรนะครับ แล้วก็มีหัวใจเดียวกันของคนมักเกษตรแบบบ้านๆ ครับพี่น้องครับ เลี้ยงกบกางมุ้งครับพี่น้อง นะครับ พี่น้องอาจจะเคยเห็นการเลี้ยงกบในรูปแบบของสแลนแยงนะครับ ที่บ่มีฝาบนปิดนะครับ หรือว่าเลี้ยงแบบบ้านๆ มีกระชัง แล้วก็เลี้ยงเลยแบบง่ายๆ นะครับ รูปแบบนี้คืออาจจะบ่ทันเคยเห็นบ่อยจนเกินไปนะครับ หนุ่มโพธิ์ไซก็เลยดัดแปลงจากมุ้งเลี้ยงตั๊กแตนนะครับ แต่กี้เป็นเจ้าชายเลี้ยงตั๊กแตนครับ พอเลี้ยงหลายแล้ว พออยู่พอกินแล้ว ปรับปรุงใหม่นะครับ โดยการนำมุ้งเลี้ยงตั๊กแตนมาปลูกผัก ปลูกผักได้วิธีการปลูกผักแบบข้างบ้านแล้วนะครับ แบบล้อมฮั้วไฮ่นาสวนล้อมไก่ไว้แล้ว เหมาะแล้ว ทีนี้ก็เลยปรับจากมุ้งตัวนี้มาเป็นมุ้งตั้งใจว่าสิมาเลี้ยงกบครับพี่น้อง นะครับ กางมุ้งเลี้ยงกบไปเลยครับ มีซิปฮูดอย่างดีครับ ซิปฮูดอย่างดี กบอยู่ในนี่ บืนไปไสบ่ได้ อยู่ในนี่ครับ กางมุ้งไปในตัว กันยุงก็ได้ มุ้งตาถี่ 32 นะครับ ข้างล่างนี่ ปรับจากการเลี้ยงปลาตะเพียนนะครับ ปลาตายครับพี่น้อง ปรับเปลี่ยนใหม่ ประยุกต์ใหม่ จะมาเลี้ยงกบ เพราะว่ากบนี่ต้านทานต่อโรค ต่อน้ำเน่านี่ รู้สึกว่าจะต้านทานได้ดีนะครับ หนุ่มโพธิ์ไซก็เลยจะมาเลี้ยงกบกางมุ้งในบ่อปลาขนาดลึกได้อยู่ครับ ประมาณ 80 เซนนะครับ ประมาณนี้นะครับ เป็นรูปทรงไข่ทรงรีตามพื้นที่เอาเจาะนะครับ นี่ครับ ขนาดกว้างก็สิได้อยู่ประมาณ 1 2 3 เมตรนะครับ ยาว 3.5 เมตร มณฑลหนึ่งนะครับ ตั้งใจว่าจะเลี้ยงกบไว้กินครับพี่น้องนะครับ บ่อทั้งล่างนี่ก็ปูผ้ายางเรียบร้อยแล้ว เติมน้ำบ่อยๆ นะครับ พื้นที่หม่องนี้แต่กี้จะเป็นพื้นที่ที่แห้งแล้งครับ นะครับ รู้สึกอะไร อะไร มาเลี้ยงปลาอยู่ในนี้ น่าดีไปหน้า คิดว่า เพราะว่าหยัง อันนี้ได้ปุ๋ยประยุกต์ไปเลยครับ ผักตบชวาก็ได้ นี่ก็เป็นปุ๋ย นี่ครับ ปรับเปลี่ยนไปครับพี่น้อง ในรูปแบบของการทำการเกษตรแบบคู่รักพักจำ ปรับเปลี่ยนเป็นแนวทางนะครับ ต่อยอดความสำเร็จของการทำการเกษตรครับ เดี๋ยวรูปแบบของการทำการเกษตรในรูปแบบของการเอากบมาเลี้ยง ในคลิปต่อไปพาพี่น้องมาเบิ่งวิธีการปล่อยกบ หรือว่าการเจริญเติบโตของเพิ่นเนาะครับเนาะ เฮ็ดไปครับ เกี่ยวกับวิถีเกษตรครับ วิถีบ้านนา วิถีบ้านสวนนะครับ แบบง่ายๆ นี่ทั้งบ่อนี่ก็เลี้ยงปลานิลนะครับ เลี้ยงปลานิล กำลังเติมน้ำอยู่ครับพี่น้อง เอากกกล้วย กกกล้วยเขียวซุ่มซุ่มเย็นครับพี่น้อง นี่นี่ กล้วยน้ำว้า พันธุ์เตี้ยนะครับ พันธุ์พระราชทานนะครับ เอาส่วนกล้วยนี่ก็เป็นกล้วยเล็บมือนาง ลงใหม่ครับ นี่ลงใหม่นะครับ ลงใหม่ ลงใหม่แล้วนะครับ นี่ครับ ลงละ 4-5 มื้อแล้ว เดี๋ยวสิตัดให้นั่นอยู่ครับ เขียวดีครับ การฮบดินนี่คือซ่อยได้หลายครับ ในการเพิ่มอินทรีย์วัตถุ เพิ่มธาตุอาหารในดิน เกิดความชุ่มเย็นครับ ดินก็รู้สึกว่าสิมีโปรตีน วิตามิน มีแร่ธาตุต่างๆ ที่พืชต้องการ แล้วก็ที่สำคัญคือชุ่มเย็น โครงสร้างของดินก็ร่วนซุยดีนะครับพี่น้อง ตั้งแต่ฮบดินมา จากที่เคยเป็นดินเหนียว ดินแห้งๆ แหะๆ ดินลูกรังนะครับ หินแห่ ว่าง่ายๆ ครับพี่น้อง ตั้งแต่ฮบดินมานี่ โอ้ ดีหลายครับพี่น้อง นี่ครับ สิ่งที่สำคัญคือการฮบดินนะครับ ซ่อยได้หลายครับ ปลูกอยู่เฮ็ดอยู่เฮ็ดกินพี่น้องครับ เฮ็ดอยู่เฮ็ดกินกะมีโอกาสได้แหล่งอาหารที่ปลอดภัย ขิง ข่า ตะไคร้ ขิง ข่า ตะไคร้ ใบมะกรูดนะครับ มันกะสิง่ายนะครับ ได้ง่าย เอาง่าย เครื่องแกง เครื่องต้มต่างๆ นะครับ นี่ครับ หัวสิงไค แยกมาทางนี้ก็เป็นข่าเกษตรแดงใหญ่นะครับ 3 เดือนผ่านไป เป็นรูปเป็นร่างแล้วครับพี่น้องครับ ได้มาประมาณ 50 กอนะครับ สองกอเนาะนะครับ สองกอขยายได้ 50 กอครับพี่น้อง กอหนึ่งก็หลายงิ้มเนาะนะครับ กอหนึ่งหลายงิ้ม ปลูกไว้แล้ว เขียวดีครับพี่น้อง เกษตรยามแล้ง เดือน 5 หน้าแล้งครับพี่น้อง ยามสงกรานต์ แบบง่ายๆ นะครับ นี่คือวิถีเกษตรแบบบ้านๆ หนุ่มโพธิ์ไซเฮ็ดแล้ว ก็บ่แม่นว่าจะสำเร็จได้เลยนะครับพี่น้องครับ ความสำเร็จเกิดขึ้นได้ทุกขณะนะครับ ทุกครั้ง แม้บางเทื่อบางทีจะเห็นความล้มเหลวนะครับ เลี้ยงปลาในบ่อกระชังนี่ปลาตายหลาย แต่บ่ได้ลดละความพยายามครับ เอาปลามาปล่อยอีก จนตอนนี้ปลาใหญ่นี่ 3 นิ้วแล้วครับ แออัดหลาย น้ำเสียหลาย ปลาก็ตายเป็นธรรมดานะครับ คือธรรมชาติและก็เรื่องราวของ คืออุปสรรคปัญหาครับ ที่เฮ็ดให้เราเห็นแนวทางของการแก้เป็นช็อตเป็นช็อตไปเกี่ยวกับการทำการเกษตร มันก็เป็นไปได้ มันก็เห็นนะครับ ถ้าเราเรียนรู้จาก มันจะเฮ็ดให้เรานี่ได้องค์ความรู้จากการลงมือทำนี่หลาย ในการต่อยอดความสำเร็จของการทำการเกษตรนะครับ ความสำเร็จอย่างหนึ่งคือความชุ่มเย็นครับพี่น้อง ความชุ่มเย็น น้ำเด้อพี่น้อง เป็นปัจจัยสำคัญของการทำการเกษตร เรื่องน้ำ อยู่นี่ใช้น้ำบาดาลครับพี่น้อง ใช้น้ำบาดาลปั่นผันขึ้นมา ใช้น้ำแรงดันนะครับ บ่อขนาด 4 นิ้ว พื้นที่ 2 ไร่กว่า ก็ถือว่าเพียงพอครับ เพียงพออยู่ อนาคตต่อไปในการก็คือจะใช้โซลาร์เซลล์นะครับ มาซ่อยนะครับ อีกบ่อหนึ่ง หดหัวไฮ่นาสวน พืชผักสวนครัว แบบบ่ยุ่งเกี่ยวกับน้ำในครัวเรือน นี่คือแนวทางต่อไป มันก็เห็นเป็นช็อตเป็นช็อตไปเรื่อยๆ ครับพี่น้อง อยากให้พี่น้องมาเบิ่งดินใกล้ๆ นะครับ นี่ดิน บรรยากาศจริงเนาะครับเนาะ พี่น้องสังเกตดินว่า นี่ครับ ดินนี่ซุยดีแฮงนะครับ ดินคล้ำไป อินทรีย์ต่างๆ นี่ การฮมดิน ซ่อยให้โครงสร้างของดินนี่ร่วนซุยนะครับ ซ่อยให้โครงสร้างของดินนี่มีความเป็น หยังก็เอิ้นว่า เป็นโพรง ดินมีความขยายตัวนะครับ นี่แหละ เกิดจากสิ่งนี้ครับพี่น้อง การฮมดิน ประกอบกับน้ำ เกื้อกูลนะครับ นะครับ ดินนี่เกิดเสื่อมคุณภาพนะครับ บ่ดีเท่าที่ควร เพราะว่าการฮมเป็นเรื่องที่สำคัญแล้วก็มีประโยชน์หลายนะครับพี่น้อง อินทรียวัตถุต่างๆ เนี่ยอย่าถิ่มนะครับ อย่าไปเผาครับพี่น้อง เป็นมลพิษ นี่ สังเกตหนุ่มโพธิ์ไซจะฮมดินเบิดครับ นี่ ขิง ข่า ตะไคร้ ใบมะกรูดอยู่ทางพุ้นครับพี่น้อง หม่องนี้เป็นบ่อเลี้ยงปลานิลนะครับ ล้อมไว้จักหน่อย ตอนนี้ก็น้ำใสไหลเย็นเห็นตัวปลานะครับ บ่อนี่ประมาณ 400-500 ตัวครับพี่น้อง ตายแล้วส่วนหนึ่งนะครับ ย้อนจากว่าน้ำร้อนแน่ น้ำเน่าแน่ เพราะฉะนั้นการเติมน้ำนี่เป็นปัจจัยสำคัญของการเฮ็ดให้ปลานี่มีวิถีชีวิตสุขภาพแข็งแรง อัตราการอยู่รอดสูง ถ้าเกิดว่าน้ำดีนะครับ ใช้หลักการน้ำดีไร้น้ำเสียนี่ล่ะ เอาแบบง่ายๆ นะครับ ส่วนบ่อทางพุ้นก็มีคือกันครับพี่น้อง ทางเทิงนี่เป็นต้นบักม่วง สังเกตนะครับพี่น้อง ต้นบักม่วงนี่ก็สิแบบเขียวชอุ่มชุ่มเย็นครับ เป็นหมากพอได้กินนะครับ พอได้แก้ บ่ได้ซื้อนะครับ บักม่วงปีนี้ เป็นดอก เป็นหมากหลายครับพี่น้อง หมากหลาย ได้การอยู่ครับ ได้การอยู่ ช่วงบ่ายก็สิไปเอากบนะครับพี่น้อง เอากบมาเลี้ยงในบ่อกบ มุ้งนะครับ มุ้งเลี้ยงกบครับพี่น้อง มุ้งตาถี่ กันงูกันเงี้ยว กันกระปอกกระปอมนะครับ สัตว์สาวาสิ่ง ศัตรูของเพิ่นนั่นล่ะนะครับ มานักล่าต่างๆ ที่ล่ากบ ในส่วนของสิ่งมีชีวิตก็คือสิได้การอยู่ดอกครับพี่น้อง ป้องกันงูเงี้ยวเขี้ยวกระปอม นกฮูกปูปีกได้ดีดอกนะครับ จั่งมาอัปเดตเบิ่งว่ากบที่เอามาเลี้ยงในบ่อนี่ประมาณเกือบ 1,000 โต โตสิใหญ่บ่ครับพี่น้อง นะครับ เดี๋ยวคลิปต่อไปที่หนุ่มโพธิ์ไชยจะพาพี่น้องมาอัปเดตให้พี่น้องเด้อ เป็นการชมบรรยากาศครับพี่น้อง เพื่อเป็นแนวทางของการทำการเกษตรของพี่น้องบ้านเฮาสู่ผู้สู่คนนะครับ ที่ต้องการทำการเกษตรแบบมีฝันของการมีอยู่มีกินนะครับ ให้เหลือกินก่อนครับพี่น้อง ถ้าเฮามีอยู่มีกินแล้ว ลดค่าใช้จ่าย มีตู้เย็นข้างบ้าน มีห้างสรรพสินค้าข้างบ้าน จับจ่ายใช้สอยมันก็ง่ายนะครับ ลดค่าอาหารได้เป็นอย่างดีครับ มื้อหนึ่งอย่างต่ำล่ะ ค่าใช้จ่ายเกี่ยวกับอาหารคนเฮานี่เบิดมื้อละอย่างต่ำล่ะ เกือบ 100 ครับพี่น้องนะครับ เดือนหนึ่ง 3,000 4,000 5,000 ถ้าเฮามาทำการเกษตรในรูปแบบของฮั้วไฮ่นาสวนแบบนี้ แบบผสมผสาน มีอยู่มีกินแบบนี้ เฮาก็ลดค่าใช้จ่ายในส่วนของค่าอาหารต่อครัวเรือน เดือนละเกือบหมื่นนะครับ 12 เดือนเป็นแสนครับพี่น้องนะครับ ปีหนึ่งเป็นแสน นี่คือลดค่าใช้จ่ายได้นะครับ 10 ปีเป็นล้าน เฮาลดค่าใช้จ่ายตรงนั้นได้ นี่คือกำไรของชีวิตในการลดต้นทุน เห็นผลผลิตนะครับ เกี่ยวกับการทำการเกษตรและลดอัตราค่าครองชีพสูงได้นะครับ เกษตรบ้านๆ วิธีใหม่สร้างรายได้มื้อนี้ คลิปนี้คงจะเป็นประโยชน์ต่อพี่น้องบ้านเฮา เดี๋ยวคลิปต่อไปสิเอากบมาปล่อยให้พี่น้องเบิ่งนะครับ อัปเดตต่อไปนะครับ นี่เกษตรบ้านสวนข้างบ้านแบบง่ายๆ ของหนุ่มโพธิ์ไชยนะครับ ขอบพระคุณทุกการติดตามรับชม ถ้าคลิปนี้มีประโยชน์นะครับ ฝากเป็นกำลังใจให้กับทางช่อง ขอบคุณหลายๆ ที่เป็นกำลังใจให้กับทางรายการครับ เกษตรบ้านๆ วิถีใหม่นะครับ สร้างแหล่งอาหาร สร้างรายได้ ขอบคุณทุกการติดตามรับชม สวัสดีครับ